오랫동안 나갔다 들어왔는데 불이 켜져 있을 때 거짓말한 거 들키는 순간 방학식 때 교장 선생님께서 한마디 똥 싸고 보니 휴지가 없을 때 식당이나 버스에서 물건 두고 왔을 때 영상 편집한 거 실수로 삭제했을 때 시험 끝나서 모르는 문제 답이 생각날 때 밖에 나왔는데 휴대폰이 꺼지려고 할 때 엄마가 송구치고 이름 부르실 때 내일이 월요일일 때